ฟังเสียงคลื่นคลื่นก้อง ฮ้องฮวนเทิงบน สายฝนโฮยฮ่ำเม็ด มืดมัวมุงดาว เห็นแต่ขาวเฟื่อนฟง ไหลลงลวดแก่ง คือดังฟ้ากลั่นแกล้ง แถนซ้ำย่ำยีแท้นอ ลางปีเขินเขิบแห้ง แล้งกินดินผง ฝนบ่โฮยลงมา แผ่นผืนบ่อื่นอุ้ม ก็เข้าซุ่มกกก้าน ยืนตายใบขอบ ได้แต่นบนอบไหว้ แถนไถ่โพดอีดู ตกฤดูปีนี้ น้ำแก่งแฮงซัด พัดเอาเสาเฮือนเซ มุ่นเพพังล่ม ผืนดินจมลงพื้น ปัตตภีหลุบล่วง ปวงประชานั่งไห้ น้ำจะย้อยแข่งฝน อันย่าเอ้ย ปีนี้หลายหม่องหลายบ่อนฝนดีน้ำท่วม อันนี้ก็เป็นบรรยากาศทางไปบ้านเชียงพัง อำเภอเมือง จังหวัดอุดรธานี รองรับน้ำฝน น้ำเขื่อนมาจากพุ้นละ เขื่อนห้วยหลวง วันต่อไป หลายบ่อนก็ท่วมขังนา ห่าลางท่งบ่ได้กินข้าวแล้วพี่น้องเอ้ย คันแล้งก็แล้งหลาย คันท่วมก็ท่วมโพดท่วมโพ เฮ็ดจั่งใดธรรมชาติเนาะพี่น้อง ก็ต้องเบิ่งแยงกันไปนี่ล่ะ อันนี้พลิกวิกฤตเป็นโอกาส น้ำมาก็พอได้กินปลาแหน่จักหน่อย แต่ก็บ่คุ้มค่ากับพืชพันธุ์ธัญญาหารที่สูญเสียไปดอกเนาะครับ ผมว่า